เด็จพระสัมมาสัมพุทธเจ้าผู้สูงล้ำ น้อมระลึกถึงยังคุณพระธรรมผู้สูงส่ง น้อมระลึกถึงยังพระสงฆ์สาวกผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะปู๋จา และเป๋นตี้พึ่งและก๋ำลังใจ๋ในชีวิต ขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถราเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการ บัณฑิตผู้มีความรู้ทุกรูป ทุกต๋นทุกองค์ บางครั้งบางคราว ตั๋วกระผมอาจจะกล่าวพลาดพลั้ง อู้ไปผิดพลาดประการใด ก็ขออภัยไว้ ณ โอกาสนี้ตวย และขอเจริญพร มายังโยมป้อโยมแม่ อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามดึก ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม จังหวัดเจียงใหม่ โดยความเมตตาธรรมของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.5 แห่งนี้ ออกจากห้องส่งวัดทุ่งปะเก็ด ลิงก์สัญญาณไปถึงยังวัดฝายหิน หลัง มช. หรือว่ามหาวิทยาลัยเชียงใหม่ แล้วไปสู่โยมป้อโยมแม่ ผู้อันมีคลื่นหัวใจ๋เป๋นธรรมะตี้ติดต๋ามรับฟังกั๋น โยมป้อโยมแม่ วันนี้ก็เป๋นวันศีลวันพระ เดือนห้าดับ ดับพุธพอดี ศรัทธาญาติโยม วันพรุ่งนี้ก็เป๋นเดือนหกออก วันเวลาก็ผ่านไปโวย อากาศฮ้อนก็เริ่มจะเข้ามาแผ่คลุม ตี้เฮามีความรู้สึกกั๋น โยมป้อโยมแม่ วันนี้ตุ๊เจ้าจะอู้เรื่องอะหยังดีฮะ อู้กับโยมป้อโยมแม่ได้รับฟังกั๋น ต๋ามตี้ตุ๊เจ้าได้อู้จ๋าบอกว่า ทุกคืนวันพุธ ส่วนใหญ่จะเอาเรื่องชาดก และก็วันนี้จะเอาเรื่องโลหะกุมภีชาดก แปลว่านรกกระทะทองแดง มูลเหตุมีกำว่าเปรตตี้มาปรากฏเสียงหื้อกับพระเจ้าปเสนทิโกศล ทุสนโส มันมีแปลว่าอย่างใด หมายความว่าอย่างใด โยมป้อโยมแม่กั๋นเดียวก็รอรับฟังกั๋น โยมป้อโยมแม่ ก่อนตี้จะเข้าสู่ในเนื้อหาสาระในเรื่องนี้ ก็จะอู้เถิงเกี่ยวกับกำว่า ทำไมผู้คนโบราณจ๋ารย์ บรรพบุรุษของเฮา เถิงหื้อผู้หญิงนั้นเจาะหู ใส่ตุ้ม ตลอดจ๋นเถิงป้อจ๋าป้อจาย บางท่านบางคนก็เจาะหูใส่ตุ้ม ในตี้นี้ก็หมายเถิงกำว่า มันเป๋นปริศนา ตี้ทำหื้อเฮาตังหลาย ว่าจงหื้อหูเฮานั้นมีความหนักหน่วง อย่าทำหื้อหูเฮานั้นเป๋นคนหูเบา เป๋นสิ่งตี้พิจารณาเกิดขึ้น กำว่าหูเบานี้ โยมป้อโยมแม่ บางครั้งบางคราว จะเป๋นผู้ปกครองก็ต๋าม จะเป๋นผู้นำก็ต๋าม จะเป๋นป้อแม่ หรือผู้ตี้มีหน้าตี้ในความเป๋นผู้นำ บางครั้งบางคราวถ้าเฮาตกอยู่ในอำนาจแห่งความหูเบา โดยก๋านขาดพิจารณาโดยแยบคาย หรือภาษาบาลีก็คือโยโสมนสิการ ขาดแห่งความไตร่ตรองพิจารณาอย่างรอบคอบ จะทำอะหยังก็ต๋าม เฮาก็จะต้องมีก๋านพิจารณาหื้อถ้วนถี่หื้อดี ในสภาวะแห่งความเป๋นผู้นำนั้นเอง โยมป้อโยมแม่ ในเรื่องนี้ ถ้าเฮาเป๋นคนหูเบา ถ้าเฮาเป๋นชนชั้นผู้นำ หรือว่ามีความเป๋นผู้นำ ถ้าเฮาเป๋นคนหูเบา มันจะก่อหื้อเกิดแห่งความว่า ความพินาศ ความหายนะ ความเดือดร้อนหื้อกับหมู่คณะ หรือบ้านเมืองนั้นเกิดขึ้น แต่ถ้าว่าผู้มีความหวังดีอันเป๋นบัณฑิต ผู้มาเตือนสตินั้น ถ้าเฮานั้นเป๋นคนตี้ยอมรับในฟังความคิดเห็นของคนอื่น โดยก๋านไตร่ตรองพิจารณา เฮาก็จะป๊นความพินาศหายนะนั้นได้ แต่ถ้าว่าเฮาเป๋นคนตี้บ่มีความรอบคอบไตร่ตรองแล้ว มันก็จะก่อหื้อเกิดแห่งความหายนะ ความพินาศ ผิดพลาด ติดต๋ามมา หลายสิ่งหลายอย่างเกิดขึ้น โยมป้อโยมแม่ ในเรื่องนี้เปิ้นบอกไว้ว่า คนเฮานั้นต้องมีก๋านแยกแยะ ต้องมีก๋านกลั่นกรอง ต้องมีก๋านป้องกั๋น เพื่อหื้อเฮานั้นบ่หลงไปงมงาย บ่หื้อมีความหูเบา เพราะว่าบางครั้งบางคราวคนเฮานั้นมีความหูเบา เปิ้นอู้จ๋าในเรื่องสิ่งศักดิ์สิทธิ์ ในเรื่องหมอดู หมอเดาต่างๆ นานา เปิ้นหื้อเฮาทำอย่างใด เฮาก็จะต้องจ๋ำเป๋นต้องได้ยอมทำในสิ่งนั้น แท้ตี้จริงบางครั้งมันก็มีแห่งกำว่ามิจฉาชีพ บางครั้งบางคราวมาอู้เป่าลม ทำหื้อเฮานั้นมีจิตใจ๋โอนเอียงไปต๋ามกระแสกำอู้กำจ๋าของเขานั้นเอง ก็จะทำหื้อแห่งความว่าความผิดพลาด ความหายนะเกิดขึ้นมา แต่ถ้าว่าบุคคลเฮานั้นมีก๋านพิจารณาอย่างถ้วนถี่ ไตร่ตรองหื้อดี และมีสติอยู่เสมอ เฮาก็จะเป๋นคนตี้ว่ามีสัมมาทิฏฐินั้นเกิดขึ้น ฉะนั้นโยมป้อโยมแม่ ในเรื่องนี้ มันมีเหตุตี้มาในเรื่องตี้ตุ๊เจ้าได้ยกเรื่องชาดกนั้นเกิดขึ้น มีครั้งนึ่งศรัทธาญาติโยมตังหลาย เกี่ยวกับเรื่องนี้ พระเจ้าปเสนทิโกศล ทรงบรรทมอยู่ ก็ได้ยินเสียงสัตว์นรก มีสี่ต๋น อยู่ในแห่งกำว่า ในแห่งคืนราตรี หรือว่ารัตติกาล ก็คือ แปลว่า รัตติกาล แปลว่า เวลากลางคืนนั่นเอง เมื่อนอนหลับ ก็ได้ยินเสียงกำว่า ทุสะนะโส พระเจ้าปเสนทิโกศลนั้นก็มีความสะดุ้งตกใจ๋เกิดขึ้น ว่าสิ่งเหล่านี้มันมาจากไหนกั๋นแน่ แล้วคงจะเป๋นสัตว์เสียงเปรตต่างๆ นานาเกิดขึ้น เมื่อเหตุก๋ารณ์เช่นนี้เกิดขึ้น แป๋ว่าคืนนั้นพระเจ้าปเสนทิโกศลบ่สามารถตี้จะนอนหลับนั้นได้ ก็เลยมีความลังเลว่า เสียงเปรตหรือว่าเสียงสัตว์นรก ได้กล่าวเขาว่า มันมีอยู่สี่ต๋น ต๋นนึ่งก็ว่าทุ แถมต๋นนึ่งก็ว่าสะ แถมต๋นนึ่งก็ว่านะ แถมต๋นนึ่งก็ว่าโส แล้วก็มันมีนัยอะหยังกั๋นแน่ จึงเกิดตกพระทัยไปต่างๆ นานาว่าอาจจะเกิดเป๋นแห่งคำว่า เพศภัยตี้จะเกิดขึ้น กับต๋นตั๋วกับราชบัลลังก์ของตั๋วนั้นเอง โยมป้อโยมแม่ เมื่อเป๋นเหตุก๋ารณ์ประก๋านเช่นนี้ กระทำหื้อพระเจ้าปเสนทิโกศลนั้น เลยได้นำความตี้ได้ยินเสียงนี้ไปอู้จ๋ากับหมู่พราหมณ์โหราณาจ๋ารย์เกิด โหราณาจ๋ารย์ผู้ทำนายต่างๆ ศรัทธาญาติโยมตังหลาย เมื่อมันเป๋นแห่งกำว่า ทุสะนะโส เมื่อได้ฮ้องพราหมณ์ ได้มาทำนายว่าอะหยังจะเกิดขึ้น กับในแผ่นดินของเฮาพ่อง พราหมณ์นั้นก็โดยก๋านตี้ว่ามืดตึงแปดด้าน โดยก๋านตี้เอาแก้ผ้าเอาหน้ารอด พราหมณ์นั้นก็ได้บอกว่า หื้อกับพระเจ้าแผ่นดิน ก็คือพระเจ้าปเสนทิโกศล ว่า โอ้ ต้านเป๋นเหตุลางร้ายเกิดขึ้น แล้วพระเจ้าแผ่นดิน ว่า โอ้ แล้วเฮาจะเยียะอย่างใดกั๋นล่ะ มีตางแก้ มีตางแก้พะยะค่ะ ตางแก้อย่างใด เฮาจะต้องมีแห่งกำว่าธรรมเครื่องสี่ ในก๋านปู๋จายัญ ทำแล้วจะทำหื้อเฮานั้นอย่างใด โอ้ ทำแล้วจะทำหื้อต้านนั้นแคล้วคลาดปลอดภัยต่างๆ เอ้า ก็เลยฮับสั่งไป มันมีอะหยังพ่องเครื่องสี่ ก็คือมีจับสัตว์และผู้คนอย่างละสี่อย่าง มีจ๊างสี่ ม้าสี่ งัวสี่ จ๋นไปเถิงลูกนก เปิ้นฮ้องว่าเถิงนกมูลคันไถ และคนแหมสี่คน ขุดขุมแล้ว เฮาบูชายัญจะเกิดความสวัสดีมงคลแก่พระองค์เอง ศรัทธาญาติโยมตังหลาย ในความเหตุก๋ารณ์เช่นนี้ พราหมณ์ตี้เป๋นปู่โหราจารย์นั้นเกิดขึ้น ก็เลยได้ฮับกำสั่ง ได้ไปจับสัตว์ต่างๆ นานาตลอดจ๋นเถิงผู้คน มันก็สร้างความโกลาหลเกิดขึ้น หื้อกับพระเจ้าปเสนทิโกศล ในของนครสาวัตถี ศรัทธาญาติโยมตังหลาย ในเรื่องนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ความโกลาหลสิ่งเหล่านี้เกิดขึ้น เลยในก๋านตี้จะจับผู้คนนั้นมาปู๋จายัญตลอดสัตว์อย่างละสี่ โยมป้อโยมแม่เฮาก็จะหันในภาพแห่งกำว่าปู๋จายัญของประเทศเนปาล นั่นแหละคือเป๋นก๋านพิธีแห่งก๋านปู๋จายัญ พราหมณ์เหล่านั้นก็หันว่า โอ้ เป๋นลาภปากแน่ หลังจากปู๋จายัญก็จะ สิ่งของเหล่านี้ก็จะทำหื้อเฮาได้กิ๋นได้บริโภคไปต่างๆ นานาเกิดขึ้น แต่ความโกลาหล ความวุ่นวายเกิดขึ้น ความนี้มันก็ได้ไปเถิงมเหสีอันเป๋นตี้ฮักของพระเจ้าปเสนทิโกศล ก็คือพระนางมาริกา พระนางมาริกาได้ยินก๋านข่าวเล่าลือความโกลาหลนั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย นางก็เลยทูลถามเรื่องราว แล้วก็ได้อู้จ๋ากับพระเจ้าปเสนทิโกศล ว่ามันเป๋นเรื่องเหตุอะหยังกั๋นแน่ตี้ต้านพระองค์จะจับอะหยังปู๋ชายัญสี่อย่าง ตึงผู้คนตึงสัตว์ต่างๆ นานา ทำหื้อมีความเดือดร้อนวุ่นวายกั๋นเกิดขึ้น พระเจ้าปเสนทิโกศลก็บอกว่า ก็เพราะเหตุตะคืนเนี่ย เหตุคืนตะวันซืนนี่ฝัน เกิ่งหลับเกิ่งฝัน ได้ยินเสียงของสัตว์นรกสี่ต๋นว่า ทุสะนะโส คงจะเป๋นเพศภัยเกิดขึ้นกับบ้านกับเมืองของเฮา ได้ถามพราหมณ์ หมู่พราหมณ์ตี้เป๋นโหราจารย์ แล้วก็ว่าหื้อปู๋ชายัญเครื่องสี่ และจะเกิดความสวัสดีมงคลเกิดขึ้น กับต๋นตั๋วของเฮา จะเพศภัยอะหยังจะบ่เกิดขึ้นนั่นเอง ศรัทธาญาติโยมตังหลาย ซึ่งพระนางมาริกาผู้เป๋นมเหสีนี้ มเหสี ก็มีความเลื่อมใสในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เลยมีกำบอกหื้อกับพระสวามีหรือว่าพระเจ้าแผ่นดินของตั๋วเองว่า โอ้ มันบ่ใจ้เรื่องตี้จะเอาสัตว์ตังสี่มาปู๋ชายัญอย่างตังสี่ บัดเดี๋ยวนี้ต้านไปทูลถามพระพุทธองค์หรือยัง พระสมณโคดม ผู้อันเป๋นตี้ว่าเหนือกว่าพราหมณ์ต่างๆ และพระองค์นั้นสามารถตี้จะแก้ปัญหานี้ได้ พระเจ้าปเสนทิโกศลเมื่อมเหสีได้อู้ประก๋านเช่นนี้ ก็ได้ตกลงปลงใจ๋ไปยังวัดพระเชตวัน เพื่อตี้จะนำความนี้ไปเล่าหื้อแก่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อไปเถิงวัดพระเชตวัน ก็นั่งอันตี้ในสมควร แล้วก็ได้ถาม ได้ พระพุทธองค์นั้นเจริญพรมหาบพิตร มีอะหยังเนาะ มีอะหยัง พระเจ้าปเสนทิโกศลก็บอกว่า คืนตะวันซืนนี่ได้ยินเสียงสัตว์นรกว่า ทุสะนะโส มันมีเหตุก๋ารณ์ประก๋านเช่นใด มันหมายเถิงอะหยังกั๋นแน่ และอะหยังจะเกิดขึ้นกับต๋นตั๋วของข้าพเจ้า ตลอดจ๋นเถิงชาวประชาราษฎร์ มันเป๋นเหตุดีหรือบ่ดีอย่างใด ศรัทธาญาติโยมตังหลาย เมื่อพระองค์ได้รับฟังประก๋านเช่นนี้ ก็พระพุทธองค์นั้นก็ได้ตรัสอู้จ๋ากับพระเจ้าปเสนทิโกศล ว่าพวกสัตว์นรกเสวยทุกขเวทนา อยากจะประกาศความจริงใจ๋ จึงได้ร้องออกมาอย่างนี้ แต่ร้องเป๋นกำเดียว ก็ดิ่งลงนรกแหม เป๋นว่าโลหกุมภีนรกนี้ เป๋นนรกเป๋นกระทะทองแดงตี้มีความลึกอยู่มากมาย กว่าจะโผล่ขึ้นมาขอบบนกระทะนั้นได้ เหมือนกับคนเฮาดำน้ำอะเนาะ อู้ออกมาเพียงแค่กำเดียวแล้วก็ดิ่งลงไป ดิ่งลงไปตี้กระทะทองแดง 30,000 ปี๋ ศรัทธาญาติโยมตังหลาย เมื่อพระเจ้าปเสนทิโกศล ได้อู้จ๋าประก๋านเช่นนี้ ได้สนทนาธรรมกับพระพุทธองค์ พระองค์บอกว่า บ่ใจ้จาตินี้จาติเดียวตี้ได้ยินเสียง ตี้เปล่งออกมาคำว่า ทุสะนะโส เมื่อครั้งในอดีตกาลก็มีอยู่มาแล้ว ก็คือ ครั้งเมื่อพระเจ้าพรหมทัตเสวยราชสมบัติเมืองพาราณสี ต๋อนนั้นเฮาเป๋นพระโพธิสัตว์ เกิดอยู่ในตระกูลของพราหมณ์ นกสิกคาม เปิ้นฮ้องว่า นกสิกพราหมณ์ นสิกพราหมณ์ นสิกคาม คามะแป๋ว่าบ้านเนาะ แห่งนึ่งได้รับความเจริญแล้วได้ละสมบัติออกบวชเป๋นฤๅษี บำเพ็ญฌานและอภิญญาจ๋นได้เกิดแห่งความเพลิดเพลิน และเล่นฌาน กิริยาอยู่ ณ อาศรมในป่าหิมพานต์ ก็มีอยู่ครั้งนึ่ง พระเจ้าเมืองพาราณสีได้รับสดับรับเสียงสี่เสียง คำว่า ทุสะนะโส ของสัตว์นรกสี่ต๋น ก็ในทำนองตี้พระองค์ได้ฟังนี้เช่นเดียวกั๋น ก็ว่าจะมีเหตุเภทภัยอะหยังกั๋นแน่ และจะทำหื้อต๋นตั๋วของพระองค์นั้นจะมีคำว่าสิ้นพระชนม์ก่อน หรือว่าหมดจะราชสมบัติต่างๆ นานา แต่ก็จะมีก๋านสงบระงับเหตุด้วยก๋านปูชายัญอย่างละสี่อย่าง อย่างในยุคของพระมหาบพิตร ในมหาบพิตรเช่นเดียวกั๋น ศรัทธาญาติโยม พระองค์ก็บอกว่าในครั้งนั้นเฮาเป๋นดาบสโพธิสัตว์ ได้มีแห่งคำว่าทิพจักขุได้เห็นเหตุก๋ารณ์ ได้ดำริตนเองด้วยความสวัสดีมงคล ก็เลยเหาะฌานด้วยก๋ำลังฤทธิ์ ลงตี้พระราชอุทยาน และก็ลงเหนือแต้นมงคลศิลาวกะ ตี้เป๋นรูปทองคำ ครั้งนั้นลูกศิษย์ผู้ใหญ่ของพราหมณ์ปุโรหิต ผู้ทำหน้าตี้ตี้จะฆ่าสัตว์สี่ เครื่องสี่ จะเป๋นสัตว์ จะเป๋นผู้คนต่างๆ ก็เลย พระองค์นั้นก็บอกว่า แท้ที่จริงแล้ว ก๋านปูชายัญบ่มีในคัมภีร์ของพระเวท บ่ใจ้กา พราหมณ์ปุโรหิตก็ร้องห้ามพระเจ้า เอาราชทรัพย์ของตนก็ เปิ้นว่า เอาราชทรัพย์ เอาเงิน เอาสตางค์อะหยังนี้ไปเนาะ ทรัพย์สินสมบัติอย่างนี้ไป ก็เลยร้องเป่า ทำหื้อเข้า ก็โดยก๋านตี้ว่า ทีแรกลูกศิษย์ของพราหมณ์นั้นก็ว่าจะได้ข้าวปลาอาหารเป๋นอันมาก และก็ได้นิ่งเสียอย่า เปิ้นฮ้องว่าจะไปบอกอะหยังหื้อใผ ศิษย์ผู้ใหญ่นั้นกึ๊ดว่า บ่ยอมร่วมมือกับอาจ๋ารย์ อะหยังก็บ่สามารถตี้จะเกิดขึ้นได้ ก็เลยบ่ฆ่าสัตว์ต๋ามกำบอกของพระดาบส คือดาบสพระโพธิสัตว์นั่นเอง ศรัทธาญาติโยมตังหลาย เมื่อเหตุก๋ารณ์เช่นนี้ พระดาบสโพธิสัตว์ได้เอ่ยถามกับศิษย์ของปุโรหิตนั้นว่า พระราชาในแว่นแคว้นนี้ อยู่ในทศพิธราชธรรมดีอยู่หรือไม่ จึงลูกศิษย์ปุโรหิตของบอกว่าพระราชานั้นทรงธรรมอยู่ และเป๋นตี้ได้สดับฮับเสียง กั๋วเหตุเภทภัยและกระทำปูชายัญนั้นเกิดขึ้น จับผู้คนมัดกับเสาหลัก จับสัตว์ต่างๆ นานามัดกั๋น ศรัทธาญาติโยมตังหลาย เมื่อเหตุก๋ารณ์ปรากฏเช่นนั้น ศิษย์ปุโรหิตจึงปรากฏขึ้นกล่าว ผู้ทรงศีล พระคุณเจ้า จ้วยทูลความนี้หื้อ เสี้ยงนี้หื้อปลดเปลื้องมหาชน หื้อป๊นความต๋ายจะบ่ได้สมควร บ่ดีกา พระดาบสโพธิสัตว์นั้น ก็ได้อู้จ๋า เหตุตี้มาตี้ไปนั้นเกิดขึ้น เพื่อหายความเคลือบแคลงสงสัยเกิดขึ้น ตี้แห่งกำว่า ทุสะนะโส นั้นเอง สัตว์นรกต๋นตี้นึ่งบอกว่า ทุ มันมาจากกำว่าเปิ้นจะบอก บ่งบอกว่าอย่างใดนั่นเอง ซึ่งมันเป๋นทุ ในตี้นี้ก็ได้หื้อหายเคลือบแคลงสงสัย ก็คือเป๋นภาษาบาลีว่า ทุชีวิตะมะชีวิมหะ เยสันโนนะทะทา มะหะเส วิชะสามาเนสุ โภเคสุ ทีปัง นะกัมหะ อัตตโน แปลว่า กำว่าทุนี่นะ เปิ้นบอกว่า แปลว่า พวกเรามิได้ให้ทานไว้ ทั้งที่มีโภคทรัพย์ทั้งหลาย ทั้งมีโภคะทั้งหลายก็มีอยู่ ไม่ได้ทำที่พึ่งให้แก่ตนไว้ พวกเราจึงได้อยู่อย่างแสนยาก กำว่าทุนี่นะ โยมป้อโยมแม่ มันก็แปลว่า ถ้าเฮาอู้กั๋นง่ายๆ ก็คือ เฮาบ่ได้หื้อตาน ทั้งๆ ตี้เฮานั้นมีทรัพย์สินเงินทอง แต่เฮาบ่ได้สละตาน หื้อตาน จ๋นทำหื้อเฮานั้นได้รับผลวิบาก เกิดความเป๋นอยู่นั้นแสนยากเกิดขึ้น ในหม้อนรก โลกขุมของโลหะกุมภีนั่นเอง สัตว์นรกต๋นตี้สองกล่าวว่า สะ เขาต้องก๋านบอกอะหยังกั๋นแน่ ถ้าเป๋นภาษาบาลีว่า สัทธิงวัสสะหะ สัทธิงวัสสะสหัสสานิ ปริปุณณานิ สัพพโส นิระเย ปัจจะมานานัง กหาอันโต ภวิสสติ แปลเป๋นภาษาไทยว่า เมื่อพวกเราหมกไหม้อยู่ในนรก ก็ครบ 60,000 ปี๋บริบูรณ์ โดยประการทั้งปวง เมื่อไรที่สุดจักมี ก็แปลว่า เปื้ออยู่ในนรกเมิน บ่ฮู้ว่าจะสิ้นสุดเมื่อใด ฮู้อยู่ว่า 60,000 ปี๋ ศรัทธาญาติโยม 60,000 ปี๋นรกนี้บ่ฮู้ บนเมืองมนุษย์เฮานั้นกี่วันเฮาก็บ่ฮู้เนาะ นี่แหละโยมป้อโยมแม่ กำว่า เมื่อใดเฮาจะป๊นหม้อนรก ป๊นคุก ป๊นตาราง อย่างนี้เป๋นต้น ต่อมามีคำแห่งกำว่า นะ ก็เพื่อตี้จะบอกว่า เป๋นภาษาบาลีว่า นัตถิ อันโต กุโต อันโต นะ อันโต ปฏิสสาติ ตถาหิ ปะกะตัง ปาปัง มะมะ ตุยหะจะ มะริสสะ แปลเป๋นภาษาไทยว่า ที่สุดไม่มี ที่สุดจักมีแต่ที่ไหน ที่สุดไม่ปรากฏเลย เพราะในกาลนั้นเรากับท่านได้ทำบาปกรรม ได้ทำบาปกรรมกันไว้นี้อยู่ ผู้นิรทุกข์ ผู้นิรทุกข์เอ๋ย ศรัทธาญาติโยมทั้งหลาย แป ป๋นสิ่งตี้เปิ้นฮ้องว่าสัตว์นรกตั๋วตี้สาม ตี้ปรากฏขึ้นมา ได้อู้เถิงนี้ว่า เนี่ยเป๋นโหดแห่งกำว่าเพราะกรรม เป๋นสิ่งตี้เฮาทำต๋อนแรกนั้น มันปรากฏต๋อนสุดท้ายนั้น มันปรากฏนั้นเกิดขึ้น สัตว์นรกต๋นตี้สี่ ตั๋วสุดท้ายว่าโส เปิ้นต้องก๋านบอกอะหยัง ก็คือ โส นูนะ อิโต คตวา โยนิง รัฏฐานะ มานุสิง วัฏฏัญญู สีลสัมปันโน กหามิ กุสลัง พาหุง แปลว่า เราไปจากตี้นี่ ได้ก๋ำเนิดมนุษย์แล้ว จะเป๋นผู้ฮู้ใจ๋ยาจก หื้อทาน เป๋นสมบูรณ์ด้วยศีล จักทำกุศลหื้อมากทีเดียว ก็หมายเถิงกำว่า ถ้าเฮาได้เกิดไปเป๋นมนุษย์ เฮาจะหื้อทาน เฮาจะเป๋นคนตี้มีความสมบูรณ์ด้วยศีลธรรมนั้นเกิดขึ้น ในเรื่องนี้ศรัทธาญาติโยมตังหลาย ตี้พระเจ้าปเสนทิโกศลก็ได้ไปทูลถามพระพุทธองค์ พุทธองค์ก็ได้อู้จ๋าประก๋านเช่นนี้ว่า เหตุเภทภัยนั้นบ่มี อย่างกับในธรรมของฉบับเมืองเหนือ อนุ อะหยังนะ ลืมไปละ ศรัทธาญาติโยม ลืมธรรมตั๋วนี้ไปเนาะ แวบหายไปเลย ศรัทธาญาติโยมตังหลาย ถ้าเฮาอู้ไปแล้ว พระองค์นั้นก็ได้บอกว่า เปรตตังสี่ตั๋วนี้ ก็คือเป๋นสายเครือญาติของมหาบพิตร ในอดีตชาติหลายภพหลายชาติหลายกาลเหมือนกั๋น แต่เขานั้นมีความประมาทในก๋าน บ่มีกำว่าประพฤติศีลในข้อตี้สาม ก็คือเป๋นคนตี้มีเล่นจู๊สู่เมียคนอื่น ลักเล่นคนตี้มีเจ้าของต่างๆ นานาเกิดขึ้น เขาก็จะต้องได้รับผลประก๋านเช่นนี้ มหาบพิตรจะไปเจื้อกับปู่ปุโรหิตตังหลาย ว่าจะต้องบูชายัญด้วยเครื่องสี่ ถ้ามหาบพิตรจะทำประก๋านเช่นนั้น ก็เหมือนกับว่าจะสร้างกรรมหนักหื้อกับตั๋วเองนั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย มาผูกโยงกั๋นว่า ทีแรกเฮาจะหันได้ว่า พระเจ้าปเสนทิโกศล เป๋นพระเจ้าแผ่นดิน ถ้าเจื้อต๋ามปุโรหิตนั้น เจื้อพราหมณ์ คงจะได้ทำกรรมหนักหลายสิ่งหลายอย่าง ในเครื่องบูชาตังสี่ บูชายัญเกิดขึ้น แต่บังเอิญมีผู้มี เป๋นว่าบุคคลผู้ตี้เตือนสติ ผู้อันเป๋นบัณฑิต ก็คือพระมเหสี ของตั๋ว ของพระองค์เอง ก็ได้รับเตือน แล้วก็ได้บอกว่าก่อนตี้จะทำอะหยังนั้น ลองไปปรึกษาองค์สมเด็จพระสัมมาสัมพุทธเจ้าก่อน เพราะว่าพระองค์นั้นเป๋นสัพพัญญู เป๋นผู้ฮู้ และระลึกชาติต่างๆ นานานั้นได้ ก็เลยเป๋นสิ่งตี้จะหันได้ว่า ถ้าว่าบ่มีพระนางมาริกา ป่านนี้พระเจ้าปเสนทิโกศลนั้น ก็คงจะทำในสิ่งตี้ มา เปิ้นฮ้องว่าทำกรรมหนักในก๋านฆ่าสัตว์ทั้งสี่อย่าง ตลอดจ๋นเถิงผู้คน เพราะว่าทุกสิ่งทุกอย่าง ผู้คนตังหลาย สัตว์ตังหลายก็จะมีความรักจีวิตของตั๋วมันเองเหมือนกั๋น ศรัทธาญาติโยม เป๋นสิ่งตี้เฮาก็ลองกึ๊ดพิจารณากั๋นไป ในก๋านตี้ว่าคนเฮานั้นเถิงเป๋นระดับเป๋นความเป๋นผู้นำ หื้อเป๋นคนตี้มีจิตใจ๋หนักแน่น หื้อกึ๊ดพิจารณาอย่างถ้วนถี่ ก่อนตี้เฮาจะอู้จ๋า จะกระทำ ในสิ่งตี้เฮาทำลงไปแล้ว บางครั้งบางคราวถ้าเฮาเป๋นคนหูเบา มันสามารถตี้อาจจะเกิดความผิดพลาดเกิดขึ้นได้ หื้อกับในจีวิตต๋นตั๋วของคนเฮานั้นเอง โยมป้อโยมแม่เฮาก็ลองมาดูสังเกต ในเรื่อง จะเป๋นเรื่อง ในก๋านตี้ว่าแต่ละประเทศมีก๋านตี้ฆ่าฟันรบกั๋นมาอยู่โดยตลอด ก็โดยก๋านบ่าเหตุประก๋านเช่นนี้ ก็โดยก๋านตี้ว่า ผู้คนเฮานั้นบางครั้งบางคราว มีความหูเบา และก่อหื้อเกิดแห่งกำว่าโทสะ สงครามเกิดขึ้นก็เพราะกำปากของผู้คนเฮานั้นเอง ก็คือกำสั่งของผู้นำระดับประเทศ ในประเทศต่างๆ ฉะนั้นเฮาจะเป๋นผู้นำคนจะอู้จะจ๋า เฮาก็ต้องระมัดระวัง หื้อมีโยโสมนสิการอยู่สม่ำเสมอ นี่แหละจะทำหื้อจีวิตของเฮานั้นรอดปลอดภัย และบ่ก่อหื้อเกิดแห่งกำว่าหายนะนั้นเกิดขึ้น และโดยก๋านตี้เฮานั้นบ่ขาดสตินั่นเอง วันนี้ก็ขออนุโมทนากับโยมแม่อ๋อย พร้อมด้วยลูกสาวอันเป๋นตี้ฮัก ได้ร่วมทำบุญถวายจตุปัจจัย 300 บุญญาบารมี ก็ขออนุโมทนากับโยมแม่ตวยเด้อ สาธุอนุโมทนา ตี้ได้อุปถัมภ์อุปถากกั๋น โยมป้อโยมแม่ตี้ฮับฟังอยู่ตางบ้าน บางท่านก็คงจะเคิ้มและก็หลับไป บางท่านก็ตั้งจิตตั้งใจ๋ฮับฟังอยู่ วันนี้เฮามาอยู่กับกั๋น ตางเฟซบุ๊กก็มีตางแม่อ๋อย ปี้บัวจันทร์ แม่ทองคำ ที่วงคำ ฮับฟังอยู่เนาะ แล้วก็มีตางแม่ประกายพฤกษ์เนาะ ตี้ได้โทรศัพท์ฝากมาว่าฮับฟังอยู่ แต่จะหลับบ่หลับบ่ฮู้เนาะ โยมป้อโยมแม่ ต๋อนนี้เข้าสู่วันตี้ 2 ของเดือนมีนา วันเวลาผ่านไป ทุกสิ่งทุกอย่างมันผ่านไป แต่สิ่งตี้สำคัญมากตี้สุด อย่าทำหื้อจิตใจ๋ของเฮานั้นมีความเครียด อย่าหื้อจิตใจ๋ของเฮานั้นมีความเดือดร้อนและความวุ่นวาย ขอหื้อจิตใจ๋ของเฮานั้นมีความโกรธ ความโลภ ความหลง ความอิจฉาริษยา ความพยาบาท หื้อมันลดลงไปได้นักยิ่งใดยิ่งดี ก็จะทำหื้อเฮา ชีวิตของเฮานั้นก็มีความสุขกั๋นเนาะ เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรศัพท์เข้ามาอู้จ๋าภาษา ต๋ามภาษาบ้านนอกของเฮาเนาะ โยมป้อโยมแม่ ท่านผู้ฟังตี้อยู่ตางบ้านตางจอง วันพูกวันแลง 5 โมงเถิง 6 โมงก็มาอยู่กั๋นใหม่ อู้ไปแล้ว โยมป้อโยมแม่ ถ้าใผมีจิตใจ๋เจตนา จะบำรุงตางสถานีค่าน้ำค่าไฟ ก็ติดต่อตี้ตางวัดฝายหิน ผ่อเฟซบุ๊กอะหยังก็ได้เนาะ ตลอดจ๋นเถิงจะทำบุญบำรุงวัดวาอาราม วัดทุ่งประเก็ด หรือจะถวายจตุปัจจัย หื้อกับตุ๊เจ้าพ่อง อนุโมทนาตวยเด้อ ถ้าทำได้เนาะ ช่วงนี้มันก็บ่ได้ไปไหน โยมป้อโยมแม่ อยู่กับวัดกับวา สี่แจ่งพัทธสีมาเนี่ยเนาะ บึดนึ่งก็ไปตี้บ่อป๋า บึดนึ่งนั้นก็เตียวมาสู่ห้อง ไปมา ไปมาต๋ามเนี้ย ไปตังนอกตังป่าง บ่จ๋ำเป๋นก็บ่อยากจะไป ก็กั๋วเหมือนกั๋น เปิ้นฮ้องว่าโรคเสียเวลา โควิดนี่นะ ถ้าใผโดนกลุ่มเสี่ยงโดนกักกั๋น มันก็เสียเวลาไปเป๋นติ๊ดสองติ๊ดเนาะ เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้านโทรเข้ามาได้เด้อ 063-163-9950 เจริญพร นมัสก๋านเจ้า เจ้าแม่ แม่ว่าใผ เสียง เจ้า ก็พอดีว่าสตางค์โทรศัพท์มีเหลือ 24 บาท เจ้า ก็ เจ้า ฟัง เจ้า โอ้ วันนี้มีสาระมากๆ เลยเจ้า เจ้า แปลว่าวันอื่นบ่มีสาระเนาะ เออ มีสาระทุกวันเลยค่ะ จ้า บุญรักษา บุญรักษา แล้วก็วัน จะถามว่า บทสวดมนต์เนี่ยค่ะ จะสวดจบเดียวก็ได้ หรือว่าสวดหลายจบก็ได้ จ๋ำเป๋นก่อเจ้า บ่จ๋ำเป๋น จะกี่บทก็ได้ เนาะ มันอยู่ตี้ใจ๋เนาะค่ะเนาะ เจ้า อยู่ตี้ใจ๋ ก๋านสวดมนต์ทำหื้อสมาธิเกิดขึ้นได้เวยเนาะ อ๋อ เจ้า เจ้า ถ้าสมมุติว่าแบบบางก็สวดผิดเนี่ย เฮาจะได้หยุดแล้วก็สวดใหม่กา หรือว่าอย่างใดคะ ถ้าเฮามันผิด เฮาก็ไปลืมมาใหม่ตะกะ ลืม บ่ใจ้ว่าลืมตั้งแต่ต้นใจ้นะ ก็ลืม เจ้า ตี้เฮาผิด เฮาก็ค่อยๆ ว่าไปเนาะ ค่ะ เจ้า ค่ะ แล้วก็เนาะ แบบ มันบ่ค่อยมีสมาธิปานใดเจ้า เพราะว่ามันอยู่หอพักเนาะ อ๋อ ถ้าเกิดคนอื่นมันก็มีสมาธิได้อยู่ แต่ของน้องนี่มัน แต่ของโยมอะ มัน สมาธิมันเข้ายากอะเจ้า บางเตื้อแบบสวดมนต์ไป เอ้า เสียงคนฮ้องเพลง เอาละเนี่ย อู้เถิงกำว่า สิ่งตี้เฮาได้ยินน่ะ ค่ะ เปิ้นฮ้องว่า โสตวิญญาณเนาะ เสียงมันเข้าหู ถ้าว่าเฮาเอามาเป๋นอารมณ์ มันก็ก่อหื้อเกิดแห่งกำว่าความรำคาญ ใช่ แต่ถ้าว่าจ้างเขาฮ้องเพลงกับจ้างเขา เฮาบ่ไปสนใจ๋ ใจ๋เฮาก็บ่มีหยังเนาะ เจ้า ก็คือมันอยู่ตี้จิตของเฮาเนาะ เจ้า เนาะ ว่าสวดวันนั้นมันสวดมนต์เนาะ โห เสียงฮ้องเพลง เสียงเขาอู้กั๋นเจี๊ยวจ๊าว กิ๋นเหล้า เป๋นหยัง มันก็ตึงบ่มีกำว่าจีรังได้ยั่งยืนเนาะ เออ เจ้า คือว่ามันทำลายสมาธิอะเจ้า ถ้าเฮาไปสนใจ๋เขา ถ้าเฮาไปสนใจ๋เขานัก เพราะว่าเขาฮ้องเพลง เขาก็บ่ใจ้ฮ้องกู้วัน เขาก็บ่ใจ้ฮ้องตลอดคืนเนาะ เจ้า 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 ทุกสิ่งทุกอย่างมันบ่มีกำว่าจีรังและยั่งยืนเด้อ โยมน้องเนาะ เจ้า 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 ฟังอยู่เน่อ ตี้ไหนเจ้า ไหว้สา อ๋อ อยู่แม่ริมเจ้า เจ้า บุญรักษาเนาะ เจ้า เจ้า ไหว้สาเจ้า อนุโมทนาเด้อ ตี้หันธรรมเจ้า อ้าว โทรเข้ามาได้ 063-163-9950 ถ้ามีเวลาก็ไปตี้วัดตี้มีวิปัสสนาจ๋ารย์เน่อ ตี้เปิ้นมีสอบอารมณ์ แล้วเฮาก็ฮู้หลักธรรมดีเนาะ เอาโทรเข้ามาได้เน่อ 063-163-9950 เจริญพร เจ้า ไหว้สาต้านเจ้า เจ้าแม่ แม่ แม่คำนวณ คำนวณเน่อ แม่คำนวณ เจ้า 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 ฟังอยู่เจ้า โอ้ เปิ้นว่าเป๋นคู่คิดแต๊เนาะ พระมเหสีเปิ้นถ้ามี ถ้าหูเบา ถ้าฟังเปิ้นแนะนำนี่ก็ตึงทำบาปแน่นหนาแหมเนาะ เจ้า แม่นน่ะ ฉะนั้นเนี่ย เจ้า บางครั้งบางคราว ถ้าคนเฮาเอาเหตุผลเข้าว่า เฮาบ่ ถ้าเฮาเป๋นฟังคนอื่น คนตี้ มันจะมีคนตี้จะทำหื้อเฮานั้นตกเหวก็มี เจ้า และบางคนก็ทำหื้อเฮานั้นเดินทางไปในทางตี้สะดวกตี้ดี เจ้า นั้นก็มี คนเปิ้นฮ้องว่า อย่างกับพุทธองค์เป๋นคนตี้ อย่างกับพระพุทธองค์นั้นเป๋นผู้ชี้ทาง หรือว่าบอกทาง บอกทางหื้อกับคนหลงทาง หงายภาชนะตี้มันคว่ำอยู่ เพราะว่าทุกสิ่งทุกอย่าง เฮาบ่ใจ้ว่าเฮาฮู้ไปเสียทุกเรื่อง เนาะ โยมแม่เนาะ เจ้า ถ้าว่าบ่ไตร่ตรอง ถ้าว่าฟังเสียงเดียวก็ตึงบ่ได้อะเนาะ เจ้า ต้องนะ เจ้า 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 ก็รักษาได้แม่เด้อ เจ้า กำเดียวถ้าอันปักใจ๋ ถ้าลูกหลานแม่มาไปกั๋นน่ะ เป๋นหยังแม่ เจ้า แม่จะติดต่อไปแหมกำเนี่ยแม่เน่อ แม่ก็เอ็นดูก็เอ็นดู พระสงฆ์องค์เจ้าตี้เปิ้นอยู่วัดอยู่วาเจ้า เป๋นหยังแม่ บ่เป๋นหยัง เจ้า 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 แม่เนี่ย ดีแล้วตี้ได้รับฟังกั๋น ก็อนุโมทนาบุญเด้อแม่เด้อ เจ้า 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 063-163-9950 เจริญพร นมัสก๋านเจ้า แม่พร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ เจ้า วันนี้มีอะหยังอู้ตุ๊พ่องหาแม่ มีหยังอู้ เจ้า โอ้ ฟังตวยหลับตวยอะ โอ้ ดีละแม่ ดีละ ดีละ ฟังตุ๊ลุงอะ เจ้า ฟังตุ๊ลุงยองแล้วต่อนี่อะ โอ้ ดีละ เจ้า วันพูกก็ฟังกั๋นแหมกำเด้อแม่เด้อ แม่พร เจ้า นมัสก๋านเจ้า เจ้า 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 บุญรักษา เจ้า อ้าว โทรศัพท์เข้ามา 063-163-9950 เจริญพรแม่ศรีนวล เจ้า เจ้า อนุโมทนาเด้อ แม่ อู้ดังๆ แม่ เอาปากไก๋โทรศัพท์เข้าบ้างได้นี่ บ่ไก๋แล้วเจ้า เจ้า ได้ฟังธรรมอยู่ เจ้า อนุโมทนาเด้อแม่เด้อ เจ้า เจ้า 063-163-9950 เอา ป้อหนานฮับฟังอยู่ ก็โทรเข้ามาได้เด้อ เจริญพร นมัสการ จ้า เจริญพรคุณโยม โยมแม่เนาะ อยู่ห้วยไซเจ้า จ้า ตี้ไหนนี่ อยู่ไซ เออ แต่ อยู่ไซใต้ เออ จ้า ฟังตลอดเลยเด้อ เจ้า อนุโมทนาเด้อ อยู่ไซใต้อีกอะ อยู่ห้วยไซใต้ วัดหลวงปู่อินตา ห้วยไซใต้ เหรอ เออ เออ ห้วยไซใต้ยองแน่ เจ้า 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 ยอง ยองเนาะ เออ ติดต๋ามตลอดเลย เจ้า เจ้า บุญรักษาเด้อ เจ้า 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 โชคดี ได้สาระดีนะ ฮะ มันได้สาระดี เจ้า ดีแล้วเนาะ เนื้อๆ ทั้งนั้น ฟัง น้ำไม่มี ฟัง นี่เหรอ เออ จ้ะ ฟังตลอดเลย ตั้งตี 1 ขึ้นมาล่ะ โอ้ ฟัง ดีละ วันค่ำละ จ้ะ ดีละแม่ จ้ะ ฟังตุ๊เจ้าโยงตวย จ้ะ บุญรักษาเด้อแม่เด้อ เจ้า จ้ะ 0631639950 0631639950 โทรเข้ามาได้เด้อ เจริญพรป้อหนาน ครับ ขอกราบแทบใต้ไหว้สาในเมตตาบารมีธรรมท่านเจ้านะครับ เจ้า วันนี้ได้ฟังพระธรรมเตสนาอธิบายของเรื่องของหัวใจ๋เปรตนะท่านเจ้า เจ้า นี่พันนสูตรมั้งเหรอ ครับ แม่นครับ พระเจ้าปเสนทิโกศลนะ เปิ้นได้กัลยาณมิตรตี้ดีเนาะท่านเจ้าเนาะ เจ้า แม่น โอ้ มันก็เป๋นโชคดีของเปิ้น เฮามานึกเถิงอย่างคนธรรมดาสามัญเฮานะท่านเจ้า มัน เจ้า กัลยาณมิตรนะ มันเป๋นเพื่อนตี้ดีของคนตี้ได้พบได้ปะ ได้อยู่โตย อย่างผัวเมียนะท่านเจ้า ครับ มันเป๋นสิ่งตี้ใก้ชิดตั๋วเฮาตี้สุดนะครับ เนี่ย เฮาจะดี หรือจะไปในตางบ่ดีนะครับ มันมีกัลยาณมิตรตี้จ้วยป้องกั๋นไว้ได้ครับ ครับ แต่เปิ้นเถิงว่าผัวเมียกั๋นหื้อฟังกั๋นเนี่ย อันนี้ท่านพระคุณเจ้าเปิ้นอธิบายไว้นะครับ เปิ้น ผัวเมียกั๋นก็หื้อเจื้อฟังกั๋นเน่อ บางทีมันเฮาก็บ่ใจ้ถูกต้องเสมอไป บางทีเปิ้นก็บ่ถูกต้องเสมอไป บ่หื้อมีอหังการมะมังการเนี่ย โอ้ ก็ดีแต๊ๆ เน่อ ท่านพระคุณเจ้าเปิ้นได้หื้อคติธรรมเตื๋อนใจ๋ไว้ ก็มานึกเถิงพระเจ้าปเสนทิโกศลเนาะท่านเจ้าเนาะ ถูกต้องเนาะ แล้วก็ เออ ท่านนาง ถ้าเฮาอู้เถิงปัจจุบัน ถ้าครอบครัวใดตี้ผัวเป๋นไฟ เมียเป๋นน้ำ ค่อยดับกั๋นไปนะ มันก็ดี ครับ แต่บางคราวบางคราวเนี่ย ผัวเป๋นไฟอ่ะ เมียเป๋นน้ำมันนี่กะ มันก็ลุกกับลุกนะท่านเจ้าเนาะ เออ มัน ท่านเจ้าก็เข้าใจ๋อู้ ท่านเจ้า ฮะ มันปึ้งปาอาศัยกั๋นนะท่านเจ้าเนาะ ถูกต้อง มันเหมือน มันเปิ้น อันนี้ท่านพระคุณเจ้าเปิ้นเปรียบเทียบนะ แต่ผมมองเห็นได้ชัดนะ เพราะว่ามันเหมือนกับกล้วย กำไม้กำกล้วย ผัวเมียกั๋นอาศัยซึ่งกั๋นและกั๋น ผมก็มานึกเถิง เออ ท่านเจ้าก็จ้างเปรียบเทียบกั๋นเนาะ มันกำกั๋น แต่ว่าถ้ากล้วยโก้นไม้ก็โก้น ถ้าไม้โก้นกล้วยก็โก้น มันก็ถูกเปิ้นว่า และแหมอย่างนึ่งเปิ้นว่ามันเหมือนก้อนเส้า ก้อนเส้าเนี่ย มันหม้อมันจะตั้งได้นะ มันก็มีก้อนเส้า ถ้าก้อนเส้ามันโก้นไป หม้อก็ปังกระด้าง ก็เหมือนผัวกับเมียมันกำจุน แหมอย่างนึ่งนะ เปิ้น ผม ท่านพระคุณเจ้าเปิ้นอันเปรียบเทียบว่าเหมือนบัวอาศัยน้ำกับเปอะตม โอ้โห มันก็หันชัดดีเนาะท่านเจ้าเนาะ มันก็หันชัดดีว่า ทุกสิ่งทุกอย่างมันต้องเปิ้งปาอาศัยกั๋นทั้งนั้น ครับ อย่างกับตุ๊เจ้าอู้เนี่ย ต้องเปิ้งปาอาศัย นึ่ง คอม สอง โปรแกรมลิงก์สัญญาณ เมื่อมีลิงก์สัญญาณ จะต้องไปเปิ้งสถานีวิทยุ อย่างกับของวัดฝายหินเนาะ ครับ ท่านอาจ๋ารย์พระครูเปิ้นก็ต้องเปิดเครื่องฮับสัญญาณของตุ๊ และก็ไปส่ง ครับ ยังโยมป้อโยมแม่ท่านผู้ฟังตี้เปิดวิทยุตี้ฟังคลื่นนี้ ครับ มันอาศัยกั๋นทั้งนั้นหมดอะ บนโลกใบนี้ แม่น ถ้ามันขาดสิ่งใดสิ่งนึ่งไป มันก็บ่สมบูรณ์เนาะท่านเจ้าเนาะ บนโลกใบนี้เปิ้นหันว่าขาดอะหยัง โลกและสรรพสัตว์ทั้งหลายบ่สามารถตี้จะอยู่ได้ มันก็มีปัจจัยสี่นะ น้ำ อาหาร อากาศ อย่างมันเนี่ยเนาะท่านเจ้าเนาะ เอา มีอย่างเดียวอะ ถ้าอย่างเดียวก็อากาศเนาะท่านเจ้า ถูกก่อ ท่านเจ้าว่าถูกก่อ ขาดน้ ำ น้ำ มันก็จึงเป๋น ถ้าว่าอย่างพระเจ้าอยู่หัวว่า ถ้าน้ำมีคนอยู่ได้ มีคนน้ำอยู่ พุทธองค์นะก็ได้บอกเหมือนกั๋นเด้อ ว่าน้ำเนี่ยเป๋นสิ่งตี้สำคัญตี้สุด หล่อเลี้ยงบนโลกใบนี้เนาะ ถ้าขาดน้ำแห้งแล้งไป อะหยังก็บ่สามารถ สิ่งมีชีวิตก็บ่สามารถอยู่ได้เนาะต้านเจ้าเนาะ เจ้า วันพูกวันแลงเฮามาฟังกั๋นใหม่เต๊อะป้อหนาน ครับ หมดเวลา ผม เจ้า ขอกราบไหว้สาในเมตตาธรรมต้านเจ้าครับ ครับ ครับ กราบไหว้สาครับ ครับ บุญรักษาเด้อ นอนหลับฝันดี บุญรักษาเด้อ โยมป้อโยมแม่ ราตรีสวัสดิ์เนาะ เจริญพร